హరే కృష్ణ. సో ఎవరైనా అది పర్పట్ ఒకసారి చదువుతారా, లేకపోతే చదవడం అయిపోయింది అది? పర్పట్ చదవడం అయిపోయింది ప్రభుజీ. ఓకే. So translation: under no circumstances can the word of a person bewildered by the illusionary energy of the Lord deviate the intelligence of those who are completely surrendered souls. సో ఇక్కడ దేని గురించి చెప్తున్నారు అని అంటే, ఎవరికైతే అంటే గుడ్డివారు ఇంకో గుడ్డివారిని తీసుకొని మార్గదర్శనం చేయించలేరు అన్నట్టుగా చెప్తున్నారు అనమాట. సో అంటే దాని అర్థం ఏంటి అని అంటే, ఎవరైతే ఈ మాయ ద్వారా వారు భ్రాంతి చెంది ఉన్నారో, అంటే ఎవరికైతే మాయ కమ్మి ఉన్నదో, అంటే దాని అర్థం ఏంటి అని అంటే, ఎవరైతే భగవంతుని చరణాల గురించి సంపూర్ణంగా తెలుసుకోలేరో, ఎవరైతే భగవంతుడి గురించి సంపూర్ణంగా తెలుసుకోలేరో, అటువంటి వారు మిగతా వారిని, ఎవరికైతే భగవంతుడు సంపూర్ణంగా తెలుసో అటువంటి వారి యొక్క మానసిక ఆలోచనల్ని వాటిని మార్పు చేయలేరు. సో అంటే దాని అర్థం ఏంటి అని అంటే, ఇంతకు ముందు కృష్ణుడు ఈ లోకం విడిచిపెట్టి వెళ్ళిపోయారు అని చెప్పారు. కాకపోతే లోకులు అందరూ ఎలా ఆలోచిస్తారని అంటే, కృష్ణుడు మనలాగానే శరీరం విడిచిపెట్టి వెళ్ళిపోయారు అని అనుకుంటారు. అది ఏంటి అని అంటే అజ్ఞానత్వం. ఎందుకనంటే ఫస్ట్ ఆఫ్ ఆల్ చాలా మంది ఏమంటారు అని అంటే, కృష్ణుడికి 16,000 గోపికలు ఉన్నారు, ఏంటి మేము కూడా అంతమంది ఆడవాళ్ళని మా భార్యలాగో మిత్రులాగానో పెట్టుకుంటే తప్పేంటి అని అంటారు. తప్పే అవుతుంది. మీరు కూడా గోవర్ధనగిరికి ఎత్తండి, మీరు కూడా పూతన అలాంటి పెద్ద పెద్ద రాక్షసులందరినీ కూడా సంహరించండి, మీరు కూడా పెద్ద నారాయణీయ సేన పెట్టుకోండి. సో దాని తర్వాత మీరు కూడా చేయండి. ఈ రకంగా అంతా కూడా ఏం చేయాలనుకుంటున్నారు? భగవంతుడికి సరిసమానంగా ఎవ్వరూ రాలేరు, భగవంతుడి కంటే గొప్పవారు ఎవ్వరూ కాలేరు. అలాంటప్పుడు వారే భగవంతుడు అయ్యేదానికి అవకాశమే లేదు. అండ్ అట్లీస్ట్ ఎవరైతే సోకాల్డ్ మానవులు నేనే దేవుణ్ణి అని అనుకొని వాళ్ళు రేపు చాలా జగాలన బాబాజీలు వచ్చేస్తున్నారు, వాళ్ళంతా కూడా ఏంటి అని అంటే జనాల్ని మూర్ఖులు చేసేదానికి ప్రయత్నిస్తారు. ఆలోచించండి ఒకసారి, క్రిస్టియానిటీలో ఇలాంటి బాబాలు రారు, ముస్లిమ్స్లోని ఇలాంటి బాబాలు రారు, సర్దార్జీల్లోని ఇలాంటి బాబాలు రారు, ఇంకెక్కడా రారు. హిందూయిజంలో మాత్రమే వస్తారు. ఎందుకు వస్తారు అని అంటే, హిందువులు మాత్రమే భగవద్గీత భాగవతం అలాంటివి చదివేదానికి పెద్దగా ఇది పెట్టుకోరు, ఇంట్రెస్ట్ చూపించరు. ప్రతి ముస్లిం కంపల్సరీగా ప్రతి జుమ్మా రోజు అంటే ఫ్రైడే రోజు నమాజ్కి వెళ్ళాలి, తప్పదు. వాడు ఒక పక్కా ముస్లిం అని అంటే నమాజ్కి వెళ్ళవలసిందే. వెళ్ళకపోతే వాళ్ళ ఇంట్లో వాళ్ళే చీదరించుకుంటారనమాట. ఏంటో నువ్వు అసలైన ముస్లింవేనా, నువ్వు అసలు మా ఇంట్లోని పుట్టిన వాడివేనా అని అంటారు. ప్రతి ఒక్క క్రిస్టియన్ సండే రోజు జరిగే మాస్కి అయితే వెళ్ళాలి. అసలు వాళ్ళకి ప్రతిరోజు, ఇన్ఫాక్ట్ మన హిందూ పండుగలు ఉన్న ప్రతిరోజు వాళ్ళకి మాస్ ఉంటుందన్నమాట. సో వాటికంతా వెళ్ళాలి. ఓకే, అది వాళ్ళు నమ్ముకున్నారు, అది వెళ్ళనండి. కానీ హిందువులకి ఏంటి అని అంటే, పండగ వచ్చింది అని అంటే గుడికి వెళ్ళి ఆ రోజు ఏదో కాస్త అర్చన చేయించేసుకొని ఫుల్గా ప్రసాదం తినేశారని అంటే, పెద్ద బొట్టు నామం ఒకటి దిద్దేసుకున్నారు అని అంటే అయిపోయింది వాళ్ళు హిందువులు. అసలు వాళ్ళు ఎందుకు చదువుతున్నారు, ఏం చదువుతున్నారు అనేది వాళ్ళకి సంబంధం లేదు. అసలు ఏం చదవని కూడా చదవరు. సో ఈ రకంగా ఉండేంత దాకా వాళ్ళల్లోని అజ్ఞానం అనేది నిలిచి ఉంటుంది. నిలిచి ఉన్నంత దాకా కొత్త బాబాజీలందరూ వస్తారు, వాళ్ళే దేవాది దేవుడు అని అనుకుంటారు. అని వీళ్ళు వెంటనే అసలు ప్రశ్నించరు, ఏమి చేయరు, వెంటనే నమ్మేస్తారు, కాళ్ళ మీద పడిపోతారు, మీరే దేవుడు అని అంటారు. సో అదనమాట. సో కాబట్టి ఇక్కడ చెప్తున్నది ఏంటి అని అంటే, ఎవరికైతే భగవంతుడి గురించి సంపూర్ణంగా తెలియదో వాళ్ళు మాత్రమే దిగ్భ్రాంతి చెందుతారు. కానీ నిజంగా ఎవరికైతే భగవంతుడు సంపూర్ణంగా తెలుసో వారు ఏమాత్రం కూడా కలత చెందలేరు. అండ్ ఇటువంటి వారు అజ్ఞానంగా ఉండేవారు, వారు వచ్చి ఈ సంపూర్ణ జ్ఞానం ఉండే వారి యొక్క మనస్థిక స్థితిని మార్చలేరు అని. లార్డ్ శ్రీకృష్ణ ఇస్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ అకార్డింగ్ టు ఆల్ ది ఎవిడెన్సెస్ ఆఫ్ ది వేదాస్. సో ఆ శ్లోకం ఎవరైనా చెప్పగలరా? అందరూ దేవీ దేవతలు, ఋషులు అందరూ కూడా కృష్ణుడే దేవాది దేవుడు అని చెప్తున్నారు అనేదానికి. ఆహుస్తాం ఋషయ సర్వే దేవర్షిర్నారదస్తదా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషిమే. హరే కృష్ణ ప్రభు. పర్ఫెక్ట్. సో అందరూ గొప్ప గొప్ప ఋషులు మునులు అందరూ కూడా చెప్పారు, ఈరోజు నాకు మీరు కూడా చెప్పేశారు అని సాక్షాత్కరిస్తూ చెప్తున్నారనమాట.
తను అర్జునుడు. సో he is accepted by all acharyas including శ్రీపాద శంకరాచార్య. శ్రీపాద శంకరాచార్య యాక్చువల్గా చెప్పాలి అని అంటే ఈ 4 సాంప్రదాయాల్లోకి రారు. అతను దేని కిందకు వస్తారు అని అంటే అతను మాయావాద సాంప్రదాయం కిందకు వస్తారనమాట. కానీ అటువంటి మాయావాద సాంప్రదాయం, అతను శివుడు, ఇదే దేవాది దేవుడు అనే దీంట్లోనే అతను ఫస్ట్ లో ఉండేవారు. బట్ అటువంటి గొప్ప గురువు ఆది శంకరాచార్యుల వారంటే ఏం తక్కువ గురువు కాదు, అతను చాలా గొప్ప గురువు అతను. కానీ అతను వచ్చిన దానికి ఉద్దేశం, ఆయన యాక్చువల్గా ఆది శంకరాచార్యుల వారంటే ఇంకెవరో కాదు, ఆయన శివుడే, శివుని అవతారం అతను. కాకపోతే అప్పుడు వేదాల పేరు మీద ఏంటి అంటే బలి అవంతా కూడా అయిపోతూ ఉన్నింది. అందుకోసం జనాల్ని కొద్దిగా మార్చేదానికి అవసరం ఉండింది. సో అందుకోసమని అప్పుడు ఏం చేశారనంటే లేదు లేదు మీరు వేదాలన్నింటినీ పక్కన పెట్టండి, శివుడే దేవాది దేవుడు అన్నట్టుగా అప్పుడు అతను వచ్చారు. బట్ అతనిది అన్నిటికంటే గొప్పది ఏదైనా వెరసు ఉన్నది, ఏదైనా ఒక కీర్తన ఉన్నది అని అంటే చాలా మంది ఇళ్లలో పెట్టుకునేది భజగోవిందమే పెట్టుకుంటారు. సో భజగోవిందం భజగోవిందం గోవిందం భజ మూఢమతే సంప్రాప్సే సన్నిహితే కాలే నహి నహి రక్షసు దుఃఖంకరణే ఆది శంకరాచార్యులు వారు రచించిన కీర్తన. ఎప్పుడైతే చావు దగ్గరికి వస్తూ ఉంటుందో అది ఒక్కసారితో వచ్చి లాక్కొని వెళ్ళిపోయేదన్నట్టుగా ఉండదనమాట. చనిపోబోయే మనిషికి ఆ చావు ఒక్కొక్క మెట్టు దగ్గరికి వస్తున్నట్టు కనిపిస్తుందంట, వయ్యారి నడకాలు వేసుకుంటూ. సో మెల్లిమెల్లిగా వస్తూ ఉంటుందంట. వారి ప్రాణాలని హరించేదాని కోసం అని వారు యమకింకరులతో పాటు వస్తూ ఉంటారు. ఆ పాశం, యమ పాశం పట్టుకొని వస్తారు, మనిషిని లాక్కొని ఆ జీవుణ్ణి, అంటే ఆ సూక్ష్మ శరీరంతో పాటు ఆ జీవుణ్ణి లాక్కొని వెళ్తూ ఉంటారు యమపాశంతో. అది కూడా ఎలాగానంటే గరుగు అయిన భూమి మీద రాసుకుంటూ వెళ్తారనమాట. వారికి నడిచే అవకాశం కూడా ఇవ్వరు. మనిషి జీవుడు ఏంటి అని అంటే నేను రాను అని అంటాడు. మీరు చాలా భయంకరంగా ఉన్నారు, నేను మీతో పాటు రాలేను అని చెప్పని. కానీ చాలా కర్కోటకంగా ఉంటారు. వారేంటి అని అంటే వారు చేసే పనులు కాదు ఇది యాక్చువల్గా. కాకపోతే మనం చేసుకున్న ఇది కర్మల బట్టి మనకి ఇది ఉంటుందన్నమాట, లాక్కొని వెళ్తూ ఉంటారు. సో అలాంటిటప్పుడు మనకి ఏది కాపాడుతుంది అని అంటే కేవలం భజగోవిందం భజగోవిందం గోవిందం భజ మూఢమతే. సో అలాంటి టైంలో కాపాడేది ఏంటంటే గోవిందనామ స్మరణ అనేది. యమకింకరులకి ఏంటి అని అంటే గోవింద అనే నామం నుంచి వారికి భయం అనమాట. ఎవరైతే వారి జీవిత కాలంలో నిరంతరంగా కృష్ణుడి నామస్మరణ, లేకపోయినా నారాయణ నామస్మరణ, గోవిందుని నామస్మరణ చేస్తూ ఉంటారో అటువంటి వారి కోసం అని కూడా ఆల్రెడీ ఆది శంకరాచార్యుల వారు చెప్పేశారు. ఏంటి అని అంటే కొద్దిగా గంగా జలము, కొద్దిగా భగవద్గీత కించిదతీత గంగా జలనమ కనికా పీత్వ సకృదపీయేన మురారి సమార్చ యమైన చర్చ. అంటే యమకింకరులతోని అటువంటి వారికి ఏంటి అని అంటే అసలు చర్చ అనేదే ఉండదు. వారికి కొద్దిగా గంగా జలం అండ్ కొద్దిగా భగవద్గీత రోజు చదువుతూ ఉండడం, ఈ రకంగా చేస్తే చాలు. వారికి అసలు యమకింకరులతో చర్చ అనేదే ఉండదు. వారు ఎప్పుడు దూరంగానే ఉంటారు. ఎందుకనంటే భక్తి చేసుకున్నారు వారు, వారితో మాకేం పని. అదే భక్తులకు ఎలా ఉంటుంది అని అంటే వారికి గోలోక బృందావనం అనేది ఎప్పుడు వస్తుంది అని అంటే పరిపూర్ణమైన భక్తి ఉండేటప్పుడు, ప్యూర్ డివోషన్లోని వారు శరీర త్యాగం చేశారు అని అంటే వారికి గోలోక బృందావనం. అండ్ అదే వారు కానీ ఇతర ఇంకేదైనా భక్తి మార్గంలోని నిస్వార్థ అంటే నిష్కామ కర్మయోగము, ధ్యాన యోగము ఆ రకంగా చేస్తున్నారు అని అంటే వారికి డిపెండింగ్ ఆన్ దేర్ ది అటైన్మెంట్, అంటే వాళ్ళు ఎంత అచీవ్ చేశారనే దాన్ని బట్టి వారికి ఐదర్ బ్రహ్మను లేదనంటే పరమాత్మ ఫీచర్స్. సో మనకి ఈవెన్ అంటే వైకుంఠ లోకాల్లోని కూడా వాళ్ళకి వచ్చే ఛాన్స్ ఉన్నది. కానీ ద బెస్ట్ ఏది అని అంటే గోలోక బృందావనం. సో ఆల్రెడీ మనకి దీంట్లో కూడా చెప్పున్నారు ఏంటి అని అంటే మనకి ఈ లోకాలు భవలోకాల్లోని మనకు వచ్చేది ఏంటి అని అంటే 3 లోకాలు. సో ఒకటి అప్పర్ ప్లానెటరీ సిస్టమ్, ఒకటి లోవర్ ప్లానెటరీ సిస్టమ్ అండ్ ఒకటి మిడిల్ ప్లానెటరీ సిస్టమ్. సో లోవర్ ప్లానెటరీ సిస్టమ్స్ అందరికీ తెలుసు. అతల వితల కుతల సుత తలాతల రసాతల పాతాల లోకాలు అవన్నీ కూడా మనకంటే తక్కువలోది.
అధమలోకాలవన్నీ కూడా. సో మనకంటే పైనుండేవి భువు, భువః, ఓం సువః, మహః, జనః, తపర్లోకం మరియు సత్యలోకం. అంటే ఇవన్నీ కూడా ఏంటి అంటే మన భూలోకం కంటే పైన ఉన్నాయి. బట్ ఇవన్నీ కూడా మిడిల్ ప్లానెటరీ సిస్టమ్ కిందకే వస్తుంది. బ్రహ్మలోకం కూడా మిడిల్ ప్లానెటరీ సిస్టమే. కానీ దాని పైన ఏముంటుంది అంటే చాలా మందికి తెలియదు. అది మనకి దీంట్లో బ్రహ్మ సంహితాలో ఇచ్చున్నారు. దేవి మహేష హరిధామ్నేషు తేషు తేషు తే తే ప్రభావ నిచయ విహితశ్చయేన గోవిందమాది పురుషం తమహం భజామి. సో దేవీధామం పైన ఉంటుంది మహేషధామం అంటే శివుడు. దానిపైన ఉంటుంది హరిధామం అంటే వైకుంఠ లోకాలు. సో అనేక వైకుంఠ లోకాలు ఉంటాయి, ఒకటి కూడా కాదు, అనేక వైకుంఠ లోకాలు ఉంటాయి. సో అది అండ్ దానిపైన అయోధ్యాలోకము అండ్ ఫైనలీ ఉండేది గోలోకము. సో లాస్ట్ లోని అన్నిటికంటే ఉత్తమమైనది గోలోకము. గోలోకము అని అంటే అది కేవలం ప్యూర్ డివోటీస్ ఆఫ్ కృష్ణ మాత్రమే అక్కడ చేరుకుంటారు. వైకుంఠ లోకం అనేది కూడా ఏంటి అని అంటే అక్కడికి అధిపతి ఎవరు అని అంటే నారాయణుడు. సో నారాయణుడు అధిపతి కాబట్టి అక్కడికి ఏమవుతుంది అని అంటే వారికి అంత ఐశ్వర్య ఇదనమాట. అంటే అక్కడ విష్ణువుని అంటే మనం వెంకటేశ్వర స్వామి రూపంలోని అంటే ఐశ్వర్యంతో కూడుకొని ఉంటారు. అతన్ని చూస్తే ఎవరికైనా సరే కూడా దేవాది దేవుడు అన్నట్టుగానే అనిపిస్తారే గాని అతనితోని మనం పర్సనల్ గా మాట్లాడగలము, మనతోని పర్సనల్ గా మాట్లాడతారన్నట్టుగా కాదు. అక్కడ ఒక గొప్ప చక్రవర్తి అతను నారాయణుడు, హరి. కాబట్టి హరికి అక్కడ ఏంటి అని అంటే చాలా ఉత్తమమైన పొజిషన్. అతను కేవలం ఒక రాజులాగా ఒక చక్రవర్తి లాగా పరిపాలిస్తూ ఉంటారు, అంతేగాని అక్కడ మనతో పాటు వచ్చి మాట్లాడేది ఆ రకంగా అంతా ఉండదన్నమాట. మనకేం కావాలో అదంతా ఇప్పిస్తూ ఉంటారు. బట్ గోలోక బృందావనంలో అలా కాదు. గోలోక బృందావనంలో కృష్ణుడు బాల్య రూపంలోనే ఉంటారు. అతనేంటి అని అంటే మనతో పాటే స్పెండ్ చేస్తూ ఉంటారు, మనతో పాటు ఉంటారు. అంటే అసలు మనకి బృందావనంలోని మిగతా గోప బాలులతో పాటు ఏ రకంగా కృష్ణుడు టైం స్పెండ్ చేసేవారో, గోప బాలికలతో పాటు ఏ రకంగా ఉండేవారో, గోపికలతో పాటు ఆ రకంగా అక్కడ పర్సనల్ టచ్ అనేది ఉంటుందన్నమాట. సో ఈ రకంగా చాలా మంది గొప్ప గొప్ప ఋషులు మునులు అందరూ కూడా యాక్సెప్ట్ చేశారు. బట్ when he was present in the world, different classes of men accepted him differently. So రకరకాల వారందరూ కూడా రకరకాలుగా యాక్సెప్ట్ చేశారు అతన్ని. And therefore their calculations of the Lord were also different. సో ఒక్కొక్కరు ఒక్కొక్క రకంగా క్యాల్కులేట్ చేశారు. మీరు అదే అర్జునుడిని మరియు మిగతా పాండవుల్ని తీసుకున్నారంటే వారందరూ కూడా కృష్ణుడిని దేవాది దేవుడిలాగా ట్రీట్ చేశారు. సంపూర్ణమైన జ్ఞానంతోని వారిని యాక్సెప్ట్ చేశారు. విదురుడు వారు కూడా సంపూర్ణమైన జ్ఞానంతో యాక్సెప్ట్ చేశారు. కానీ అదే యాదవులు వచ్చేసరికి సర్వవ్యాపి మరియు పరమాత్మ అనే దీని దాకా తెలుసుకున్నారు, కానీ దేవాది దేవుడు భగవాన్ అనే స్వరూపాన్ని తెలుసుకోలేకపోయారు. అదే దుర్యోధనుడు, దుశ్శాసనుడు మరియు వాళ్ళ తండ్రి గారైన ధృతరాష్ట్రుల వారి దృష్టిలోని కృష్ణుడు కేవలం ఒక సాధారణమైన గోపబాలుడు, ఎవరికైతే కొంత మాయా మంత్రాలు తెలుసో అంతే. ఆ రకంగా ఒక్కొక్కరు ఒక్కొక్క రకంగా, ఈవెన్ కంసుడు కూడా కృష్ణుడికి ఒక ప్రొఫెసీ అంటే ఒక ఇదొచ్చింది, అంటే ఒక ఆకాశవాణి వచ్చి చెప్పిందనమాట. అష్టమ సంతానం, దేవకి యొక్క అష్టమ సంతానం సంహరిస్తుంది, అతనే దేవాది దేవుడు అని. అంత చెప్పినా ఏంటి అని అంటే సెలెక్టివ్ హియరింగ్ అంటారు. మనందరికీ కూడా ఉండే లోపం అది. సెలెక్టివ్ హియరింగ్ అంటే మనకి ఏదైతే నచ్చుతుందో దాన్ని వింటాము, నచ్చనేటి వాటిని మనం రిజెక్ట్ చేసేస్తాము. సో కంసుడు కూడా చేసింది అదే, సెలెక్టివ్ హియరింగ్. అష్టమ సంతానం సంహరిస్తారు అన్నంత దాకా విన్నారు, అతనే దేవాది దేవుడు అనేది అతనికి నచ్చలేదు అది. కాబట్టి ఆయన దాన్ని వినడం మానేశారు. సో ఈ రకంగా ఒక్కొక్కరు భగవంతుడి గురించి ఒక్కొక్క అంచనాలతో ఉంటారనమాట. జనరలీ పర్సన్స్ హూ హ్యాడ్ ఫెయిత్ ఇన్ ది రివీల్డ్ స్క్రిప్చర్స్ యాక్సెప్టెడ్ ది లార్డ్ యాజ్ హీ ఈజ్. సో వారి నమ్మకం దేని బట్టి వస్తుంది ఒక్కొక్కరిది అని అంటే వారి జ్ఞానం బట్టి వస్తుంది, వారు చదివే పుస్తకాల బట్టి వస్తుంది, వారు నేర్చుకునే గురువు బట్టి వస్తుంది.
అందుకోసం అంటారు, జ్ఞానం కావాలి అని అంటే మనం ఒక పుస్తకం మాత్రమే చదివితే సరిపోదు. తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతే జ్ఞానం జ్ఞానినాస్తత్వదర్శన. ఒక గురువుని ఆశ్రయించాలి. సో అటువంటి గురువు ఏంటి అని అంటే మన అజ్ఞాన అంధకారాల నుంచి మనల్ని బయటికి తీసుకొని వస్తారు. And all of them merge into great bewilderment when the Lord disappeared from the world. సో అందరూ కూడా, కాకపోతే వారి జ్ఞానం ఎంత ఉన్నా సరే కూడా ప్రతి ఒక్కరూ కూడా శోకించారు, బాధపడ్డారు. కృష్ణుడు ఎప్పుడైతే తన లోకానికి తను వెళ్ళిపోయారు. In the first canto, we have already discussed the lamentation of Arjuna and Yudhishthira, to whom the disappearance of the Lord was almost intolerable up to the end of their lives. వారి జీవితాంతం వారు చాలా చాలా శోకిస్తూనే ఉండిపోయారు. అర్జునుడు మరియు మిగతా పాండవులందరూ కూడా. వారి వల్ల నిజం చెప్పాలంటే ఈ లోకంలో ఉండేదానికి అసలు కాలేదు. వారు ఆత్మాహుతి చేసుకోవడం పాపం అనే విషయం తెలుసు కాబట్టి వారు చేసుకోలేదు. బట్ అదర్వైజ్ వారికి శోకం అనేది తట్టుకోలేనంత శోకం అన్నమాట. ఇది కృష్ణుడు విడిచిపెట్టి వెళ్ళిపోయారు అనేది. The Yadavas were only partially cognizant of the Lord, but they are also glorious because they had the opportunity to associate with the Lord, who acted as the head of their family. యాదవులు ఏ రకంగా కూడా ఈ పాండవుల కంటే తక్కువ అయితే కారు. ఎస్, వారికి ఏంటి అని అంటే సంపూర్ణంగా కృష్ణుడు ఎవరు అనేది తెలియలేదు. కాకపోతే వారికి ఎంత తెలిసినా ఎంత తెలియకపోయినా సరే కూడా వారికి ఏంటి అని అంటే భగవంతునితో పాటు వారు తిరగగలిచారు. ఆ సాన్నిధ్యం అనేది దొరికింది వారికి. వారందరూ కూడా ప్రతి ఒక్కరూ వారి కుటుంబానికి పెద్ద ఎవరు అని అంటే అంత చిన్నపిల్లడైనా సరే కూడా కృష్ణుడినే వారంతా కూడా వారి ఇది అంటే వాళ్ళ ఫ్యామిలీకి హెడ్ అన్నట్టుగా ట్రీట్ చేస్తారనమాట. సో కృష్ణుడు వస్తే గాని భోజనం చెయ్యరు, కృష్ణుడు ఏదైనా చెప్తే గాని వాళ్ళు ఆటలాడరు, కృష్ణుడు వాళ్ళతో పాటు అడవికి వస్తే గాని వారు వెళ్ళరు. కృష్ణుడు ఉన్నారు అని అంటే పెద్ద పెద్ద రసాతల తలాతల అలాంటి మనకి ఇది తలవనం అలాంటి పెద్ద పెద్ద వనం. యాక్చువల్గా వృందావన్ అనేది అడవిలు అనమాట, గొప్ప గొప్ప అడవిలది. సో ఆ వనాలకి సైతం వాళ్ళు కృష్ణుడు వచ్చారు అని అంటే లోపలికి వెళ్ళిపోతారు. ఎంత పెద్ద రాక్షసుడు ఉన్నా సరే కూడా అక్కడ మనం ఇప్పుడు ఏమంటే మన తల్లిదండ్రులు మనకు చెప్తూ ఉంటారు, నాయన అటు పక్కకి వెళ్ళొద్దు, అక్కడ ఒక పాము ఉన్నదంట, లేకపోయిందా అక్కడ ఒక కుక్క కొరుకుతోందంట, అందరినీ అటు పక్కకు మాత్రం నువ్వు వెళ్ళొద్దు అని అంటారు. మామూలుగా మనం ఇప్పటి కాలంలో ఏంటనంటే అడవి జంతువులకే మనం భయపడతాం. కానీ కృష్ణుడు ఉన్నారనంటే వారు అడవి జంతువులు కాదు, పెద్ద పెద్ద బ్రహ్మ రాక్షసులు ఉన్నా సరే కూడా వారికి భయం లేదు. కృష్ణుడు ఉన్నారంటే చాలు. అండ్ దే ఆల్సో రెండర్డ్ ది లార్డ్స్ ఇంటిమేట్ సర్వీస్. భగవంతుడికి వారు పర్సనల్ సేవకుడు. వారందరూ కూడా యాదవులు వాళ్ళందరూ కూడా సేవలు చేసుకున్నారు భగవంతునికి. ఒకరు చెప్పులు పట్టుకోవడం, ఒకరు ఆహారం తినిపించడం, ఒకరు నిద్రించడం భగవంతుణ్ణి, ఒకరు చామరం వీచడం. సో ఈ రకంగా పర్సనల్ సేవలు మనం ఎన్ని జన్మలు ఎత్తుకుంటే మనకు అలాంటి సేవలు దొరికే భాగ్యం ఉన్నది. ఎన్ని జన్మలు ఎత్తినా కూడా దొరకదు మన లాంటి వాళ్ళకి. ఎందుకంటే అట్లీస్ట్ నాలాంటి వాళ్ళు ఎన్ని పాపాలు చేసుకున్నామంటే నాకు అసలు అవకాశమే లేదనమాట పూరికి అటువంటి వాటికి వెళ్ళేదానికి. కాబట్టి ఇటువంటి సేవలు అసలు ఛాన్సే లేదు. కాబట్టి ఏంటి అని అంటే ఇటువంటి సేవలు చేసుకున్న యాదవులు ఏ రకంగా కూడా తక్కువ కాదు. ది యాదవాస్ అండ్ అదర్ డివోటీస్ ఆఫ్ ది లార్డ్ ఆర్ డిఫరెంట్ ఫ్రమ్ దోస్ హూ రాంగ్లీ క్యాల్కులేటెడ్ హిమ్ టు బి ఎన్ ఆర్డినరీ హ్యూమన్ పర్సనాలిటీ. యాదవులు నార్మల్ జనాల్లోకి వారి కిందకి రానే రారు. వారందరూ చాలా గొప్ప భక్తులు. బట్ భగవంతునికి సంపూర్ణంగా తెలుసుకోలేకపోయినా అది కేవలం వారి దురదృష్టం, అంతేగాని వారు చాలా గొప్ప భక్తులు. వారందరూ కూడా సేవలు చేసుకునేవారు. వారందరికీ వారి కుల పెద్ద అనమాట, వారి ఫ్యామిలీకే పెద్ద అనమాట కృష్ణుడు. సచ్ పర్సన్స్ ఆర్ సర్టన్లీ బివిల్డర్డ్ బై ది ఇల్యూజనరీ ఎనర్జీ. ఎవరైతే నిజంగా ఆర్డినరీ హ్యూమన్ బీయింగ్ ఎవరికైతే భగవంతుడి గురించి సంపూర్ణంగా తెలియదో అటువంటి వారు మాత్రం దిగ్భ్రాంతి చెందడం ఖాయం. They are hellish and are envious of the Supreme Lord. The illusionary acts very powerfully on them because in spite of their elevated mundane education, such persons are faithless and are infected by the mentality of atheism. So మామూలు వారికంతా కూడా ఏంటి అని అంటే
భగవంతుడు అంత ఈజీగా వారికి తెలివినివ్వరు భగవంతుని అర్థం చేసుకునేదానికి. ఎవరైతే బాగా చదువొచ్చో లేకపోయిందా జన్మైశ్వర్య శ్రుత శ్రీభిర్ యజమాన మద పుమాన్ నా అర్హతుమ విధాతుం వై త్వాం అకించన గోచరం. ఇది కూడా కుంతీదేవి ప్రార్థనల్లోని ఒక శ్లోకము. ఏంటి అని అంటే, ఎవరికైతే బాగా అందం ఉంటుంది, ఐశ్వర్యం ఉంటుంది, జనం ఉంటారు వారి వెనకాల, అటువంటి వారికి ఏంటి అని అంటే, నా అర్హతుమ అభిధాతుం వై త్వాం అకించన గోచరం. ఓ దేవాది దేవుడా, కృష్ణుడా, మీరు అటువంటి వారికి ఎప్పటికీ కూడా మీరు కనిపించరు. మీరు మళ్ళీ వారందరూ కూడా ఎప్పటికీ ఒక సాధారణమైన జనం లాగానే చూస్తారు. వారికి మీరు ఒక దేవాది దేవుడిలాగా మీరు కనిపించరు అని అంటున్నారు. భగవంతుడు సాక్షాత్ అతనే చెప్పారు. అటువంటి వారందరికీ ఏంటి అని అంటే మాయలో కమ్మబడిపోయి ఉంటారన్నమాట. ఆ శ్లోకం ఎవరు చెప్పగలరు? నా మాయ చాలా పవర్ఫుల్, కానీ నన్ను మాత్రం ఎవరైతే శరణాగతి పొందుతారో వారు నా లోకానికి నేను తీసుకొని వచ్చేస్తాను. కాదు. నా మాయ చాలా చాలా శక్తివంతమైనది. తద్ధామ పరమమ మనస్సు కాదు. మమ మాయ దురత్యయ. దాని శ్లోకం ఏంటి? మాయామేతాం తరాణితే. దాని శ్లోకం మాతాజీ. స్టార్టింగ్ ప్రభుజీ. ఎవరికైనా తెలుసా? చతుశ్లోకి భగవద్గీతలో వస్తుంది ప్రభుజీ. అది తుష్యంతి కాదు, చతుశ్లోకి కాదు మాతాజీ. కాదు ప్రభుజీ. 7th చాప్టర్ లోని దైవీహి ఏష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయాం ఏతాం తరాణితే. ఇవి తెలుసుకోవాలి మాతాజీ. మీరందరూ లెవెల్ 5 లో ఉన్నారు. సో శ్లోకాలు అనేది మామూలుగా మనకి బయట కాంపిటీషన్ వాటిలో ఎలా ఉంటుంది అని అంటే, శ్లోకం అది ముందు పార్ట్ ఒకసారి చెప్పేస్తారు, దైవీహి ఏష అని అంటే అప్పుడు మీరు చెప్పాలన్నమాట మిగతా శ్లోకం. కానీ మనకి ఇక్కడ అలా కాదు. మనకేంటి అని అంటే ఆ శ్లోకం అంతా కూడా మనం దాని తాత్పర్యం కొద్దిగా నేను చెప్తే దాన్ని మీరు అందుకొని మీరు చెప్పగలచాలి ఆ శ్లోకం ఏంటి అని. ఎందుకు అని అంటే దాని కేవలం శ్లోకాలు బట్టి పడితే స్టిల్ మంచిదే, బట్ మనం దాని అర్థం భావార్థం తెలుసుకొని దాన్ని ఎక్కడైనా అవసరం వచ్చినప్పుడు మీరు కోట్ చేయగలచాలి. సో అందుకోసం చాలా చాలా ఇంపార్టెంట్ శ్లోకాలు బట్టి పట్టడం అనేది. సో కుంతీదేవి ప్రార్థనలు నేను చెప్పమని చెప్పాను. ఎంతమంది నేర్చుకున్నారు? హరే కృష్ణ. నేర్చుకున్నాం ప్రభుజీ, అందరం నేర్చుకున్నాం, కానీ ఒక్కసారి మళ్ళీ చూసుకోవాలి ప్రభుజీ, ప్రాక్టీస్ లేదు. సో ఏది నేను చెప్పాను? 1వ క్యాంటో 8వ చాప్టర్ 18వ శ్లోకం. నమస్యే పురుషం త్వాద్యం. నమస్యే పురుషం త్వాద్యం. నమస్యే పురుషం త్వాద్యం ఈశ్వరం ప్రకృతే పరం అలక్ష్యం సర్వభూతానాం తద్బహిరవస్థితం. ఎక్సలెంట్. సో ఇటువంటి శ్లోకాలు శ్రీమద్ భాగవతంవి భగవద్గీతవి మనం బట్టి ఉండాలి. భాగవతంవి ఇంపార్టెంట్ శ్లోకాలు తెలుసుకొని దాన్ని బట్టి పడుతూ ఉంటే మెల్లిమెల్లిగా తెలిసిపోతుంది. దాని మీనింగ్ తో పాటు నేర్చుకోవాలి. మీనింగ్ లేకుండా దాన్ని ఊరికనే శ్లోకం ఒక్కటే చదివితే ఏది పనికిరాదు. సో మనకి భగవద్గీత అనేది రివర్స్ లోని కూడా నేర్చుకోవాలి. మీనింగ్ తో పాటు దాని శ్లోకం ఏంటి అనేది తెలుసుకోవాలి. ఓకే, సో ఈ రకంగా దే ఆర్ ఆల్వేస్ ఈగర్ టు ఎస్టాబ్లిష్ లార్డ్ కృష్ణ వాజ్ అన్ ఆర్డినరీ మ్యాన్. సో సాధారణమైన జనులు ఏంటి అని అంటే కృష్ణుడు ఎప్పటికీ కూడా ఒక సాధారణమైన మానవుడు మాత్రమే, and was killed by a hunter due to his many impious acts in plotting to kill the sons of Dhritarashtra and Jarasandha, the demoniac kings of the earth. కృష్ణుడికి చాలా మంది వాదించేది ఏంటి అని అంటే, ఇక్కడ ధృతరాష్ట్రుల వారి భార్య
ఆవిడొచ్చి శాపం ఇచ్చారు, అందువల్ల కృష్ణుడు చనిపోయారు అని అనుకుంటారు. కానీ భగవంతుడు ఆల్రెడీ భగవద్గీతలో చెప్పేశాడు, నమాం కర్మాని లింపంతి నామే కర్మ ఫలే స్పృహ అని అన్నారు. సో నాకు ఏ రకమైన కర్మ బంధనాత్ నాకు చుట్టుకోదు. ఇంకా భగవంతుడు ఇది కూడా చెప్పేశారు, జన్మ కర్మచ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్తాదేవం పునర్జన్మ నైతిమా మేతి సోర్జున. నాకు మీలాగా నాకు జన్మ కర్మ అంతా నాకు మీలాగా లేదయ్యా బాబు అనేసి చాటి చెప్తున్నారు, మొత్తుకొని చెప్తున్నారు భగవంతుడు. నాకు మీలాగా కర్మ బంధనాత్ అనేది ఉండదు, మీకు జీవులకి మాత్రమే కర్మ బంధనాత్ అనేది ఉంటుంది. నేను మీ అందరికంటే కూడా నేను మీలాగా కాదు, నాకు ఏ రకమైన నాకు కర్మ బంధనాత్ నమాం కర్మాని లింపంతి నామే కర్మ ఫలే స్పృహ, నాకు ఏ రకమైన కర్మ బంధనాత్ ఉండదు అని చెప్తుంటే మళ్ళీ చాలా మంది మాయావాదులు, అంటే తెలివి తక్కువ వారు, ఎవరికైతే అజ్ఞానంలో ఉన్నారో అటువంటి వారు వాదిచ్చేది ఏంటి అని అంటే, లేదు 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 లేదు, వారందరికీ కూడా గాంధారీదేవి శాపం ఇచ్చారు, ధృతరాష్ట్రుని భార్య, వారి 100 పుత్రుల్ని సంహరించారు. కాబట్టి ధృతరాష్ట్రుల వారి భార్య అయిన గాంధారీదేవి శపించిన దాని వల్లనే అతనికి ఈ రకంగా చావు వచ్చింది. ఎంత మూర్ఖంగా మాట్లాడతారు. భగవంతుడు వచ్చిన కార్యం అయిపోయింది, భగవంతుడే చెప్పారు. దేనికోసం వచ్చారు భగవంతుడు? ఆ శ్లోకం చెప్పగలరా? భగవంతుడు దేనికోసం వస్తున్నారు? దుష్ట రక్షణ శిక్ష రక్షణ. యదా యదా ఎలా సాధన ఎలా వినాశాయ పరిష్కారం ఫస్ట్ శ్లోక ప్రభుజీ. యదా యదా హి ధర్మస్య యదా యదా హి Correct. వినాశాయ దుష్కృతం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. దాని ముందు శ్లోకం మీరు చెప్పింది. సో ఈ రకంగా భగవంతుడు వచ్చేదానికి యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత, ధర్మానికి ఎప్పుడైతే గ్లాని కలుగుతుందో, ధర్మము అంటే ఏంటి? ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం, భగవంతుడి దగ్గరికి వెళ్ళేదానికి ఏకైక మార్గం ఇంకేదీ లేదు. ఈ రకంగా ఇస్కాన్ వారు ఏదైతే చెప్తున్నారో, ఇస్కాన్ మంగళూరు వారు నిస్వార్థ భావంతో ఏదైతే చేస్తున్నారో, ఇది మాత్రమే భగవంతుడి దగ్గరికి వెళ్ళేదానికి మార్గం. అండ్ భగవంతుడి దగ్గరికి తిరిగి వెళ్లే మార్గాన్ని ఏ ఒక్కడికి కూడా ధనంతో కొనుక్కునే అంత అధికారం లేదు. భగవద్గీత శ్రీమద్ భాగవతం గాని లేకపోయిందా, ఈ రకంగా భగవంతుడి దగ్గరికి తిరిగి వెళ్లేదాని కోసం అని ఎవరైనా డబ్బులు అడుగుతున్నారు అని అంటే వారు భగవంతుడి దృష్టిలో చాలా పెద్ద పాపులు. ఇవాళ కాలంలో జరుగుతున్నది అదే, ధనంతో దాన్ని నమ్ముతున్నారు. మీకు ఏది తోచుతుందో భగవంతుడికి అది ఇవ్వండి, చెప్పేవారికి కాదు. మాకందరికీ కూడా యాక్చువల్గా ఇది ఒక పెద్ద వరం, భగవంతుడు మా చేత చెప్పిస్తున్నారు. ఈ భగవద్గీతని శ్రీమద్ భాగవతం లాంటి గొప్ప గొప్ప గ్రంథాలు రచించింది ఎవరు? ఇదంతా కూడా అంటే అసలు దీన్ని వొకేషనల్ గా చెప్పింది ఎవరు అంటే, దీన్ని చెప్పింది ఎవరో కాదు, వ్యాస మహర్షి. ఆయన కూడా కృష్ణుడి యొక్క ఇన్కారినేషన్. దీన్ని పుస్తక రూపంలోని మహాభారతం అంతా రాసింది ఎవరు? అది కూడా సాధారణమైన వ్యక్తి ఎవరో రాయలేదు. సిద్ధి మరియు బుద్ధి కలిగి ఉన్న ఇది దేవతల యొక్క ప్రథమ గణాధిపతి అయిన ఆ గణ నాయకుడు వినాయకుడు, అతను రాశారు. దీనికి అసలు చెప్పేదానికి అర్హత ఏముంది? నా దగ్గర జీరో, పెద్ద జీరో అర్హత. నేను ఇనిషియేషన్ పొందాను అన్నది నా గొప్పతనం కాదు, అది నా గురువు గొప్పతనం. ఒక మూర్ఖుడిని తీసుకొని వచ్చేయంగానే నామనిష్టా ప్రభు వీళ్ళకి ఇనిషియేషన్ ఇవ్వండి, తప్పదు, నాకు నా గుడి నుంచి కూడా కొంతమంది ఇనిషియేట్ కావాలి, కాబట్టి నాకు అంతా తిరిగాను. నేను తిరిగినా సరే కూడా నాకు పెద్దగా తెలివైన వాళ్ళు ఇనిషియేట్ కోసం అనేసి నాకు దొరకలేకపోయారు. ఏదో 4-5 వస్తున్నారు, సో అందులోంచి ఇతను ఒక మూర్ఖుడు, ఈయనకి ఇచ్చేయండి అనగానే గురు మహారాజ్ నా క్వాలిఫికేషన్ ఏంటి ముందు వెనకాతలు ఆలోచించకుండా వెంటనే ఇనిషియేషన్ ఇచ్చారు. 16 మాలలు నేను జపం చేస్తున్నాను అని అంటే అది కూడా నా గొప్పతనం కాదు. ఎందుకనంటే భగవంతుడు నా లోపల దూరి నా గురు మహారాజ్ కృప రూపంలోని నా తల మీద నాకు పెట్టారు. దానివల్ల కేవలం గురువు కృప వల్ల మాత్రమే 16 మాలలు జపం చేసుకోగలుగుతున్నాను. ఇక్కడ చెప్పేదానికి నాకు ఏమొచ్చనేసి నేను చెప్పగలను? అర్హత లేదు, జ్ఞానం అంతకంటే మించి లేదు. కాకపోతే
అవకాశం నాకు భగవంతుడే ఇప్పించారు, నా గురువు ద్వారా, నామనిష్టా ప్రభు ద్వారా. ఏదో 4 వాక్యాలు తెలిసిన వాటినే చెప్పు చాలు అన్నట్టుగా చెప్పారు. ఒకవేళ నువ్వు అది సరిగ్గా చెప్పలేకపోయినా అక్కడ భక్తులు ఉన్నారు, వాళ్ళు కూడా తక్కువైన వాళ్ళు కాదు, వాళ్ళు కూడా శ్లోకాలన్నీ చదువుతూ ఉంటారు, నువ్వు ఏదైనా తప్పు చెప్పావంటే వాళ్ళని కరెక్ట్ చేయగలరు అనే ఉద్దేశంతో నామనిష్టా ప్రభు కూడా పంపించారు. కాబట్టి ఒక రకంగా చెప్పాలి అని అంటే మీరు కూడా భగవంతునికి రుణపడిపోయి ఉన్నారు, గురువుకు రుణపడిపోయి ఉన్నారు. ఇనిషియేషన్ తీసుకోకుండానే నేను కూడా రుణపడిపోయి ఉన్నాను నాకు ఈ అవకాశం దొరికిన దానికి. కాబట్టి మనందరం కూడా భగవంతుడికి రుణపడిపోయి ఉన్నాం. కాబట్టి మనందరం కూడా భగవంతుడికి మందిరాని కోసం నిర్మాణానికి మనం ఖచ్చితంగా కట్టుకోవాలి. అంతేగాని వారొచ్చి మనల్ని ఎవరు కూడా మీరు ఇవ్వండి అనేసి ఎవరు అడగకూడదు. కానీ ఇప్పటి కాలంలో జరుగుతున్నది అదే. అందరూ కూడా భగవంతుని కోసమని డబ్బులు అడుగుతున్నారన్నమాట. సో such persons have no faith in the statement of Bhagavad Gita. సో అటువంటి వారికి భగవద్గీత మీద వారికి నమ్మకం లేదు, జ్ఞానం అంతకంటే మించి లేదు. That the Lord is unaffected by the reactions of work. సో నమాం కర్మాని నింపంతి. సో ఇక్కడ వచ్చేసింది ఆ శ్లోకం. సో నాకు కర్మ బంధనాత్ అనేది ఉండదు అని భగవంతుడు చాటి చెప్తున్నా సరే కూడా వారు అదే అనుకుంటారు. According to the atheistic point of view, Lord Krishna's family, the Yadu dynasty, was vanquished due to being cursed by the Brahmanas for the sin committed by Krishna in killing the sons of Dhritarashtra. ఇది ఇంకొక కొత్త రచన. ఏంటి అని అంటే ధృతరాష్ట్రుల వారి పిల్లలందరినీ సంహరించావు అనేసని కృష్ణుడికి బ్రాహ్మణులు శపించారు అని. All the blasphemies do not touch the hearts of the devotees. ఇటువంటి మూర్ఖపు వాదన లేదే కూడా భక్తుడికి ఇవన్నీ కూడా వారి హృదయం దాకా చేరుకోవు. ఎందుకనంటే వారు అట్ ది సేమ్ టైం ఏంటి అని అంటే వచ్చి వాళ్ళు వాదించరు కూడా భక్తులు. ఎందుకు అని అంటే ఒక పందితోని బురదలోని మనం కొట్లాడేము అని అంటే మనం గెలవచ్చేమో, కానీ ఆ ఎంజాయ్మెంట్ ఆ పందికే దొరుకుతుంది అనమాట. ఆహా, బురదలో నాతో పాటు ఇంకొకరిని తీసుకురాగలిచాను అని. కాబట్టి ఎవరైతే మాయావాదులు ఉంటారో, ఎవరైతే ఇదంతా నమ్ముతూ ఉంటారో కృష్ణుడు ఈ శాపాల వల్ల అతని శరీరం విడిచిపెట్టారు అనేది ఎవరైతే నమ్ముతూ ఉంటారో వారిని వారి దిక్కునే వదిలేసేది మేలు. ఎందుకనంటే అటువంటి వారితోని వాదించడం అనేది ఒక మూర్ఖులతో వాదించడంతో సమానం. అటువంటి వారితో వాదించి లాభం లేదు. మన భక్తిని మనం చేసుకుంటూ ఉండొచ్చు. సో ఆల్ దీస్ ఓకే ఆఫ్ ది లార్డ్ బికాస్ do not touch the heart of the devotees of the Lord because they know perfectly well what is what. సో భక్తులకు తెలుసు భగవంతుడు ఎవరు, భగవంతుడి కృప ఏంటి. సో భగవంతుని యొక్క కేవలం ఏకాంశేన స్థితో జగత్, గొప్ప గొప్ప పనులు ఏదైతే మనమంతా కూడా దానికి బలగం కావాలి, మనుషులు కావాలి, చాలా మంది చూసుకుంటే గాని కాదు అని అనుకుంటామో, అలాంటిది మన దృష్టిలోని పెద్ద పని ఏది అని అంటే ముల్లోకాల్ని చూసుకోవడం అనేది. కానీ భగవంతుడు దాన్ని జస్ట్ ఒక ఏకముఖం తీసి పడేశారనమాట. ఏకాంశైన స్థితో జగతే, ఈ లోకం ముల్లోకాలు చూసుకునేదానికి నేను అవసరం, ఆ మొత్తం అవసరం లేదు. నాది కేవలం ఒక అంశ చాలు, ముల్లోకాలని చూసుకునేస్తుంది, దానికి నేను అవసరం లేదు. అంటే నా సెక్రటరీ చూసుకుంటారులే అన్నట్టుగా తీసి పడేశారు. మరి మనం డౌట్ పడచ్చు, కృష్ణుడు మరి ఏం చేస్తారు? ఇవంతా ముల్లోకాలు కృష్ణుడే చూసుకుంటారు, సర్వము వచ్చేది దాని తన నుంచి పోయేది అదంతా కూడా ఒక జీవుడు ఎలా ఉండాలి, ఏ శరీరం తీసుకోవాలి అది కూడా కృష్ణుడు చూసుకోరు, అది జీవ ప్రకృతి చూసుకుంటారు. మరి కృష్ణుడి యొక్క ముఖ్య ఉద్దేశం ఏంటి అని మనం ఆశ్చర్యం పడుతూ ఉండొచ్చు. దానికి ఆన్సర్ ఎవరి దగ్గర ఉందా? దాని ఒక శ్లోకం మాధ్యమంగా చెప్పారు, భగవంతుడు ఏం పని చేస్తారు అని. భగవంతుని యొక్క కర్తవ్యం ఏంటి? భక్తుల్ని కాపాడేది. అది శ్లోకంలో చెప్పండి మాతాజీ, ఏ శ్లోకం అది? పరిత్రాణాయ సాధునాం రవి. పరిత్రాణాయ సాధునాం, అది కూడా ఒక రకంగా, అది కూడా కరెక్టే. కరెక్ట్ చెప్పండి. అనన్యాస్ అనన్యాస్ చింతయంతో మాం ఏ జనః పర్యుపాసతే యోగక్షేమం వహామి అహం, అది నేనే చూసుకుంటాను అన్నారు భగవంతుడు. యోగక్షేమం వహామి అహం, నేను చూసుకుంటాను, అది నేనే, ఆ పని మాత్రం ఇంకెవరికి ఇవ్వను నేను. భక్తుడు ఎవరో ఇబ్బందులు పడుతున్నారు, ఎస్ ఇబ్బందులు పడుతున్నారు,
నాకు కూడా బాధ అనిపిస్తోంది, కానీ అతని భావక్షేమాలు నేను చూసుకుంటాను. ఎందుకు? మళ్ళీ ఒకసారి చెప్పండి శ్లోకం. అనన్య చింతయంతో మాం ఏ జన పర్యుపాసతే. సో ఎవరైతే అనన్య చింతయంతో మాం, ఎవరైతే అనన్యమైన భక్తితోని చింతయంతో మాం, నా గురించే చింతన చేస్తూ ఉంటారో, నా గురించే ఆలోచిస్తూ ఉంటారో, అటువంటి వారు మాత్రం, వారికి ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తాన, వారి దగ్గర ఏదైతే ఉందో దాన్ని కాపాడుతాను, ఏదైతే లేదో అది వారికి నేను ఇస్తాను. అంటే భౌతికమైనట్టు కాదు, ఆధ్యాత్మికమైనట్టు. సో అటువంటి వారికి యోగక్షేమం, అటువంటి వారికి భక్తి అనేది సంపూర్ణంగా ఉండేలాగా నేను చూసుకుంటాను వారికి అని అంటున్నారనమాట. అటువంటి వారికి భక్తి అనేది వారికి ఉన్నది, వారిది నేను భక్తిని కూడా కాపాడుతాను అని అంటున్నారనమాట. వారిని ఏ రకంగా కూడా భగవంతుడు తన నుంచి దూరం చేసుకునేదానికి ప్రసక్తే లేదు అని అంటున్నారనమాట. వారికి యోగము కూడా నేనే ప్రసాదిస్తాను అని అంటున్నారు. వారికి ఏ రకంగా కూడా భగవంతుడి నుంచి దూరంగా ఉండనివ్వను అని అంటున్నారనమాట. సో ఇది భగవంతుడు చెప్పేదనమాట. నా నుంచి వారిని ఏ రకంగా కూడా నేను వేరుగా ఉండనివ్వను. వారు ఎంత ఇది చేసినా సరే కూడా వారికి సంపూర్ణమైన భక్తి వారిలోని కాపాడే బాధ్యత నాది. యోగక్షేమం వహామి అహం. మిగతా 3 లోకాలన్నిటిని కూడా, ముల్లోకాలని కూడా అతను చెప్పేది ఏకాంశేన స్థితో జగత్. సో ఒక దీంట్లోనే అదంతా కూడా చూసుకుంటుంది అని అంటున్నారు. కానీ ఇక్కడ మాత్రం చెప్పేది ఏంటి అని అంటే, లేదు, అది నేనే చూసుకుంటాను, నేనే చూసుకోవాలి కూడా అని అంటున్నారు అనమాట. జన్మ కర్మ మే దివ్యం కూడా వస్తుంది. జన్మ కర్మచ మే దివ్యం అనేది అది వేరేది మాట. అది దేన్ని మీరు చెప్పేది? అంటే జన్మ కర్మచ మే దివ్యం అనేది భగవంతుడి యొక్క జన్మ, భగవంతుడి. అది కరెక్టే. అవతారాలు తెలుసుకుని నన్ను పూజించే వాళ్ళకి, నా దివ్య స్వభావం అంతా తెలుసుకున్న వాళ్ళకి నేను వాళ్ళని వెంబడి ఉండి నా లోకానికి నేను తీసుకెళ్ళిపోతాను. మళ్ళీ వాళ్ళు జన్మ అనేది అది భగవంతుడు ఆ రకంగా చాలా జగాలను చెప్పుకున్నారు అనమాట. అంటే ఇక్కడ మెయిన్ ఫోకస్ ఏంటంటే జన్మ కర్మచ మే దివ్యం అనే దాంట్లో శ్లోకాలు చాలా ఉన్నాయి. బట్ దాంట్లోని ఏది మోస్ట్ ఇంపార్టెంట్ది అనేది అది మనం తెలుసుకోవాలి. ఇక్కడ జన్మ కర్మచ మే దివ్యం అంటే మోస్ట్ ఎంఫసిస్ ఉండే మాట ఏంటి అని అంటే, భగవంతుని జన్మ, భగవంతుని యొక్క కర్మ అన్నీ కూడా దివ్యమైనటిది, మనలాంటిది కాదు. సో అది ఎంఫసిస్. ఇది తెలుసుకున్న వారు భగవంతుని లోకానికి సులభంగా తిరిగి వచ్చేయచ్చు అనేది. అలాగే ఇంకోటి కూడా చెప్పుకున్నారనమాట. అజోపి సన్నవ్యాత్మ భూతానాం ఈశ్వరోపి సన్ ప్రకృతి స్వాం అధిష్టాయ సంభవామి ఆత్మమాయ. సో భగవంతుడు చెప్పేది ఇవంతా కూడా నాకేంటి అని అంటే, నేను ఎక్కడ పుట్టాలి, ఎప్పుడు పుట్టాలి, ఎలా పుట్టాలి, అదంతా కూడా నేనే డిసైడ్ చేస్తాను అనేది. సో ఇవంతా ఏంటంటే భగవంతుని గురించి అతను చెప్తున్నారనమాట. సో దేర్ ఇంటెలిజెన్స్ రిగార్డింగ్ ది లార్డ్ ఈజ్ నెవర్ డిస్టర్బ్డ్. భక్తులనే వారికి భగవంతుడు గురించి వారి ఆలోచన అనేది ఎప్పటికీ కూడా వారి డిస్టర్బెన్స్ అవ్వదు. బట్ దోస్ హు ఆర్ డిస్టర్బ్డ్ బై ది స్టేట్మెంట్స్ ఆఫ్ ది అసురాస్ ఆర్ ఆల్సో కండెమ్డ్. దట్ ఈస్ వాట్ ఉద్ధవ మెంట్ ఇన్ దిస్ వర్స్. సో ఉద్ధవులు వారు చెప్పింది ఏంటి అని అంటే, అసురులు అందరూ కూడా చెప్పేది ఏంటి అని అంటే, వారు ఒక రకంగా చెప్తారు భగవంతుడిది, భగవంతుడిది ఆయన అనుకుంటారు మీరు, కానీ కాదు అన్నట్టుగా. సో దాన్ని కూడా నిజంగా భావించేస్తారు. ఎందుకనంటే సంపూర్ణమైన జ్ఞానం లేదు. ఇవాళ కాలంలో చూడండి, ఎవరైనా సరే కూడా ఒక బాబాజీ పిలిపించి, చాలా మంది బాబాజీలు ఉన్నారు, వారు అసలు శరీరం చనిపోయినాక, మనిషి చనిపోయినాక ఎలాగ ఒక్కొక్క ఇది బయటికి వెళ్తూ ఉంటుంది తెలుసుకొని ఏం చెయ్యాలి, దాని మీద అందరూ కూడా అసలు దాని ఆ వీడియోస్ అంతా ఫార్వర్డ్ చేసుకుంటూ డౌన్లోడ్ చేసుకొని, ఎందుకంటే వారికి చాలా కొత్త విషయం. ఒక మనిషి మునిగిపోతున్నాడు, ఆయన చొక్కాని మాత్రమే కాపాడి ఏం లాభం, బట్టలు దుస్తులు మాత్రమే కాపాడి ఏం లాభం, ఆయన్ని కాపాడాలి. మన శరీరాన్ని ఆత్మ విడిచిపెట్టి ఎంతకాలం వెళ్ళిపోతుంది, ఆయన ప్రాణవాయువులు 5 ఉన్నాయి, ఒక్కొక్క వాయువు ఎప్పుడు విడిచిపెట్టి వెళ్ళిపోతుంది తెలుసుకొని ఏం చేయాలి మనం. ముఖ్యమైనది ఏంటి అని అంటే, మనం ఈ శరీరాన్ని విడిచిపెట్టేసాం, ఒక అవకాశాన్ని విడిచిపెట్టేసాం భగవంతుడు నామస్మరణ చేయడానికి. కాబట్టి అది ముందు మనం తెలుసుకోవాలి. కాబట్టి భగవంతుడి నామస్మరణని మనం చేసుకోగలచాలి.
అజామిలుడు లాంటి వారు కూడా ఆఖరికి భగవంతుడిని అంతకాలే నారాయణ స్మృతి చేస్తున్నారు. నారాయణ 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 అని తన పదవ కొడుకుని పిలుస్తూ ఉన్నారు. కానీ భగవంతుడికి ఏంటి అని అంటే, నారాయణ అని నువ్వు నీ కొడుకుని పిలిచినా సరే కూడా నువ్వు నన్నే పిలుస్తున్నావు, నాకు తెలుసు అని చెప్పని వెంటనే ఆయన విష్ణు దూతల్ని పంపించారనమాట. వెళ్ళండి ఆయన్ని కాపాడండి అని. కాబట్టి అది భగవంతుడు అన్నాక అలాగే ఉంటారు. ఒక తల్లికి పిల్లల పట్ల ప్రేమ ఎలా ఉంటుందో ఆ ప్రేమ ఎక్కడి నుంచి వచ్చింది అని అంటే, భగవంతుడికి తన భక్తుల పట్ల ఉండే ప్రేమనే భగవంతుడు తన తల్లి రూపంలోని ఆ ప్రేమను పంపించారనమాట. మనకి కూడా అటువంటి ప్రేమ భగవంతుడి పట్ల ఉండగలిస్తే, ఎల్లవేళల అనన్యాశ్చింతయంతో మాం, ఎల్లవేళలా భగవంతుని గురించే తలుచుకుంటూ నిరంతరంగా ఉండగలిస్తే, భగవంతుణ్ణి సంతృప్తి తీరా మనం తలుచుకుంటూ ఉండి అతనికి మనం ఏది చేసినా సరే కూడా మనం భగవంతునికే మనం అర్పించుకోవాలి. అది దానికి శ్లోకం ఉన్నది. ఏంటది? ఏది చేసినా సరే కూడా భగవంతుని కోసమే చేస్తున్నాము అన్నట్టుగా మనం భావించాలి. యత్ కరోషి యత్ జుహోసి మదర్పణం తత్కురుస్వ మదర్పణం. సో అవన్నీ కూడా నాకే అర్పించినట్టుగా చేసుకోండి అని. మోస్ట్ ఇంపార్టెంట్ ఇవన్నీ శ్లోకాలు, ఇవన్నీ కూడా పట్టుకొని ఉంచాలి. ఒకవేళ రాలేదు అని అంటే చింతించొద్దండి, చదువుతూ ఉండండి ఈ శ్లోకాలంతా. ప్రభుపాదుల వారు 108 ఇంపార్టెంట్ శ్లోకాలు అన్నారు. ఆ ఇంపార్టెంట్ శ్లోకాల నుంచే ఇదంతా కూడా వస్తూ ఉంటుంది. సో ఇవంతా కూడా చదువుతూ ఉండండి. సో కాకపోతే ఊరికనే శ్లోకాలు మాత్రమే చదివి కాదు, అట్ ది సేమ్ టైం ఇన్ఫాక్ట్ సాయంత్రం పూట మా తండ్రి గారు అతను చంద్రకాంతరావు ప్రభుజీ అతను 5 గంటలకి శ్లోకాలు చెప్పిస్తున్నారు. సో దాంట్లోని కూడా 108 ఇంపార్టెంట్ శ్లోకాలు చెప్పిస్తున్నారు. దాంట్లో కూడా కావాలంటే పార్టిసిపేట్ చేయాలంటే చేయొచ్చు. సో దట్ మీనింగ్ తో పాటు తెలుసుకోవడం ద మోస్ట్ ఇంపార్టెంట్ థింగ్. తెలుసుకొని దాన్ని ఎక్కడైనా సరే కూడా అవసరం వచ్చినప్పుడు ఆ శ్లోకంతో పాటు చెప్పగలిస్తే అది అన్నిటికంటే ఉత్తమమైనది. ఓకే, సో ఇక్కడతో విరామం తీసుకుందాము. హరే కృష్ణ ప్రభుజీ. లింక్ మీ లింకే కదా ప్రభుజీ? మీరు తెల్లారి వాడతారు కదా మాతాజీ, ఆ లింక్ మాతాజీ 6 o'clock. అందరు అడుగుతున్నారు ప్రభుజీ, అదే లింక్ అని చెప్తున్నాను నేను. మీరు వాడే లింకే మాతాజీ తెల్లారిది. చాలా బాగుంది ప్రభుజీ. లైవ్ ఆఫ్ చేయండి.